各位聽眾，歡迎咱來收聽今日嘅節目，恁爸當今到底，我懂了，Cempedak House。 Passion Hub。哈，Passion， Cempedak。我當今到底 Passion Hut 會佮大家，來我一人一人問，訪問咱的特別嘉賓，這禮拜是怎的？我這頭一个老焦去特別嘉賓。 Hello，Hello，歡迎歡迎。Hello。講啥物名？我學騰。啊，學騰。那個有這。 Hello，簡虎，我是簡虎。簡虎，簡虎是啊，佮我差毋多白歲啦。 Hello，我是白騰。白騰，白騰，那個有這位 Airbnb 的 operator。 Hello，大家好，來到 Airbnb 找我，我是趙西。哈，那個有啊老焦。啊，我摩托零，WhatsApp group 人叫我波左零。啊，對，WhatsApp group 人叫我做。然後閣有到佇調佇到怡保來的朋友。對啊，我是怡保來的93字。啊，93字。然後閣到佇調佇到吉隆坡來的，我的 producer retire 了的。無出名的頭家。無出名的頭家，啥物是無出名？你出名嘛？無做工的頭家。無做工的頭家。然後閣有啊，這本是老焦了的誒。啊，到底，到底 hospital 是一頭拍入來。 Hello，大家好，我是葡萄鏡。葡萄鏡，個特地來看我啦。然後閣有啊老焦。無老焦啦。老焦啊。中中的啦。哈，中中焦啊。Average size。你話知？毋知你家己講中中的。中中夠我啦。哈，中中會會啊，大家好。金豆。我是金豆。嗯，我當。食激食少少，等下掉白標。我當今當今我欲 try 我個啊，這麼大的，這麼大的結，我 try 予人聽哈，OK？當今我頭前的，我可以聽著我的食物，我的指甲，毋是我的簽仔，簽。OK，我等下食。嗯，我同你食。一个雪糕，一个無。我啊。這不是個等住我啊。嗯。我咧點。老伊沒有點啦。好食好食。好食。好食。用用一百大輕的。我無食著伊 cempedak 味過。你這個大喙啊，真係細喙。食結個食著。食馬食無味，口感較大喙無。哎呀嘛，普及感咯。我的。啊。我燒我咖啡，我咖啡燒起來時，我目較大跤。嗯，實在咧無人聽啦，這 episode 攏是食雞個。嗯，敢若無閒食雞。來，每每每波抓靈華，伊會結好食。普及感流落。 Oh my god！喲，無去無白來。裝哪單咧大聲？裝哪單咧大聲？嗯。裝好食。好食。我 try 都欲食伊，什麼大味？什麼大味？食無著什麼大味？你 office 什麼事？你 office 咩？就是我邋遢，佢人看我。你邋遢咩？普吉卡拉。 OK 啦，你看講毋是我一人，逐擺這物是你邋遢咧大聲啦，逐擺。我教老爾，逐擺你是落海啊。我逐擺落，我逐擺落海的，落海該浮嘛，無落海點。欸，我手較水，啊，我索者我水。不是食無著伊個咧，這麼大輕的味啊？哦，伊桌頂跤三跤呢，未過空殼起。哦，兩個係咪結婚咧大包對不對？四支跤，係夠伊啦。啊嘛，唔是講。哎呀，我欲 try cempedak 的味。我 try 我味吼。伊 cheese 袂歹，正正常啦。啊味。你食芳啊？結伊味是食芳。我 try 下食伊 cempedak 的味。哦，我看你 cempedak 的吧。鹹到這樣啊，北京。嗯。就稍我來時啊，整個樓就不大了，大霧都。我看到一百。我免食這一味。啊？我無免食這一味。啊是你的 COVID after COVID。嗯，你講啊？有的啦，我做這個 video 啊。 Maybe 我味道的味是 cempedak 味，我毋知呢，我味伊成個較香的 cake 的味呢。 Cempedak 味啦。浸浸辣味咯。 Maybe 你是 cempedak 味。一個一個。這是啥物？ Cempedak 本。 Cempedak cheesecake。 Crumble。哦，crumble OK，我 try 下。喂喂喂，等我要夾啦。這胖胖味是 cempedak 味啊。我胖胖就是 cempedak 味。比較緊的味。 OK，等我當然要去食呢個。你哦，家己味看啥物味素，OK？ OK。有第好啊。這是 cempedak 的 crumble。啊，等下來啊來啊，來來啊。來，這 jasmine 哦，這個是。普吉 jasmine。這個是 jasmine。嗯嗯，這我這這我這，這我這就味。這這就伊味啊。嗯。你一嚿一一一嚿黏脆。這伊味較 strong。我 lemon grass 一嚿黏脆，所以你食了夾無嗰啲味來。 Cempedak。哦，cempedak cheesecake 本哦，我當然 taste test。食真材實料。按照你按照你卡唔記得袂使卡，你亂切伊吼，伊會較水嘛。嗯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 。淡無淡無，到淡去淡去。這是我靠，水個了了。嗯。夠淡。這夠。這夠。這夠。這我這 number one, number two, number three。不要緊，無笑誒。 Personal preference。這酒的，這酒的。哦。這無這麼大啦。這無無無，這巧克力酒。你叫我那個啊？ Choco cranberry。你叫我那個啊？ Rum。啊，普吉卡啦。咖啦就這刀。無，但我的酒味。你若是喜歡啉酒，人都真喜歡的。嗯，我喜歡伊個伊個 cempedak cheesecake，伊個伊個較重的味。伊都好夾掉伊的味啊，都好夾掉 cheese 味。哎，阿龍。阿龍來啊！嗱嗱嗱，阿龍來啊！阿龍來，我等你。我 taste test 伊個 cempedak，我 try 三項的 cempedak。我 try 伊個 cempedak，欸，你捌來過？你捌 try 過這個小的話，迄個實在你看過來看，查某過來看。檳城福建 .com，我我我，啊，細的還是大的？細的。哦，頂面的哈。這是。後邊那個。嚇，這大地嘅起來。嗯。啊，阿龍我食的。我都全部吃啊，全部全部吃。哦。全部可以夾出來。哦。你捌食過伊 cempedak 的？捌食過。 OK，我 taste 我 taste 伊三個無相的 cempedak 的物件，一個是 cempedak cake，一個 cempedak crumble，一個是，一個是 cempedak cheesecake，cempedak cheesecake 是第好第第重的巧cheesecake，啊毋是 cempedak 的。那我講好咧，number three 一機會啫。 Lemon lemon D Y。嗯。我 lemon D 燒的，這個。啊，普吉卡啦。那邊那邊有人啦。嗯。老後。老後啊，我這老後。啊，這個。這個。哎，我可以要這個，我兩隻。嗯。我 favorite。阿妹，看那麼好食啦。不，這是我 favorite。看到食是開始食。我出一頓下我發到。我唔通食佢一豆嘅。不不不，食食我 OK。嗯。你 cempedak。我唔知我唔知你好食咯，我唔知點食。 Cempedak cheesecake，我當初過來，出一頓爾豆嘅嘅豆嘅，我這一頓我共伊食半塊。了。這個 crumble 無好食，所以伊是對來講，你食你食驚怎，你食驚 cempedak 的味呢？你食驚 cempedak 的味，你都毋通叫伊 cheesecake，伊 cheesecake 食重味，特別我食習慣啊。若是講你若是講食 suka cempedak 味吼，cempedak cheesecake 是最 rich 嘅。然後伊 cempedak crumble 咧，若是講你揀食 cempedak，你個買食食 creamy 嘅呢，你食 crumble。伊 crumble 未味到伊 cheesecake 味，對面家庭家庭怎麼？然後你驚死，要食淡薄嘅 cempedak 味，你食 cempedak cake，這 cempedak cake 啊，這個。伊伊 cake 比較胖。你伊 actually 伊 cake 甲伊 cempedak 啱啊，加上我 try to 想伊 cempedak 比較想袂出。舊年啊，伊嘅。嗯，舊伊伊，伊只胖伊 cake。然後你知影伊 cempedak 按呢芳哦，因為是用好 cempedak，cempedak king，cempedak king 就貴的。嗯。然後個無靠買是無啥，無靠買你是 cempedak 係無兩三分之。 cempedak king 是 cempedak king 是伊個伊個像伊個蒸來嚇。嗯。你要講會議頭家說，你伊無閒啦。 Interview session。伊嘛去閒。伊無閒。伊頭家說名咩？ Nelly Nelly。 Nelly 伊頭家說名 Nelly。然後伊店是有顏色的。佢見過咧，頭家做佢做嘅啦，伊個哦。熱擦嘅啊。然後伊個這啥物路？咱 AS Mansor。AS Mansor。 AS 啊。Jalan AS Mansor M A N S O O R S O R 就 O。好 Mansor。嗯，OK。佢阿郎按怎感想？感想是這邊物件食啦，暗暝對面食。你食幾塊？你食幾塊哇？你一日食幾頓？你對哪邊來？我昨暝食七頓。我想差唔多。我小應該了七頓啊。來，我看你，好我你你你早昏一日，早昏一日會食到這無啥物件，你去予我看你小應者。早昏啊，早昏食物件。阿龍呢是拄好，不是到佇啊啊德，到佇韓國位對來。哦，無食到這個。叫咩豆？烏菜糋。烏菜糋。那個個雲吞麵啦。雲吞麵。嗱，你可以看這少年機毋知烏菜麵啥物，伊毋。烏菜少年機毋知烏菜麵。烏沙糋啊！烏烏沙烏烏，叫烏沙烏沙糋。哦，你是烏菜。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 哇，那是真的，花名叫烏沙糋，對，花名叫烏沙。哎，這一隻隻是烏菜。叫烏菜。烏做烏做的。啊，那個雲吞麵。我聽我你捌食過烏菜？我冇。你看過烏菜？哦，我食過。欸，溫水水滴滴的番椒。喲，這叫做這這咩蛋蛋啊？豆腐花。哦，豆花。豆花福建麵，倒一位？倒一位？這是萬山一個白雲山。但是無愛啊，白馬姐啊。福建麵是雲。哦，白雲山的。我毋是毋是是福建麵來的，伊是正正福建麵來的。伊白雲山的。是雲吞麵。哦，你家己人食過了啊？你家己你家己食，你有參別人去哦？我家己食食過了的。 Oh my god！咖喱麵啦，蘿蔔啦。哎喲，你搞笑！你你你不是大巴多？食不對是。嗯，我想我下晡三點就是大的。咖喱。係啦，我那個 Baskin Robbins 真對的，哦，真對 Baskin Robbins。好食好食。 OK 啦，會接受咯。會接受啦。伊伊毋是，伊當佢 Baskin Robbins 毋是變成十三十一啊，變三二啊，個個就是個一個，個真代變三二啊。哦，這個變三二咧？你看 Baskin Robbins logo。 31，我係31啊。一嘅真代你攏咪三二咯。頂到無嘛？ Limited edition 嚟，伊是貨每隻家。哦，31.5。 31.5。啊，來啊，後面剪胡者，剪胡正是第少年嘛。剪胡你咪起來錄音啊？你捌啦，你捌拍錄音，捌拍是咪起來錄音嘅嘛？落擺成個時。落擺嚇。然後你你你你已經是捌學學堂嘅嘛？然後你這麼是歹勢不了，叫來是講，哎呀買啦，毋知啦。小濟人啊。小濟人啦，係咪是歹勢？啊，攏閣毋捌嘛，無看過。無。你就捌學堂？啊，那是啦。欸，你叫我食你啊？無啦。你想你是真捌大知識啊？就不大肯做的。你叫我食了，餓你來唔來食？ Oh no！做乜啦？你同你做乜大白眼條？紅白紅成啊！欸，我聽我前期冇我點解我家己笑無？我旁邊聽到我家己笑。真大聲，真大欸，聲。是咩？我聽到黑邊嘅聲，唔知是裝，明明是我。我先不聽就聲了，我先不聽就聲。啊，來來來，準備啦。準備。剪胡剪胡。剪胡。然後啊，你你是你特別你讀吉隆坡，你有拄過人哦？你拄南西哦？拄著南西喏。哦，你 accidentally 拄著來講就講啊，reenact 伊個故事啫。我去 KL 前幾幾兩個禮拜啊。嗯。我就有共伊講，我有問伊看倒落有新的位愛去。是啊。啊，我問伊，特別我無共伊講，我到到直接去。啊啊。我去了第第第個，我去 LaLaport 先咯，一個 shopping mall 啦。我行行行行到路邊，看入去，這啥物是南西哦，閣閣會驚哦。伊到佇南邊。到那邊，然後我就到口在彼邊共伊握手咯。啊，伊伊真啦。伊袂。啊，這把條把條把條來啊！我剛才伊伊名毋是一擺面。我就共伊握手，伊伊毋捌我。啊，伊袂認你。 First impression，伊伊伊袂認啊。啊。伊上個是伊伊，上個是伊伊伊 nephew 伊伊朋友誒，但並毋是啊。伊看我過來，哦，是我，伊就伊共行出來。你後尾會認啊？會認會認。哦，你你無啦，實實講，可能是伊袂認你，你嘛是錯。哦。無啦無啦，會認啦，有共伊講過話。 OK OK，了了啊，到底到底邊咧邊咧，你捌捌拄過別个邊咧福建的朋友啊？拄了哦，你有經別個啊？無算啊？學堂白糖無算。我這是當時頭一擺拄著別个咩？啊是。你頭我無無看過。哦，OK 啦，當然 OK 啦，識啊啦，來我 call 咯，一人一人講一個名。欸，來，啊，這免你一捌咧。白糖石西摩托林高三字豆家葡萄羹，朱金啥物啊？金豆，然後八條，牛條。搞個死啊！比我較會記啊！你唔是係病會咩？我聽你係病會唔是？我聽我聽十年啊！欸，你你細漢人聽十年，你咪十幾歲聽？十四歲聽。 Oh my god！人細漢人 groom 的樣啊啦，好本事人看，咱是在這這代咧，啊無咱細細個咱起來上來加會接手嘛。你看咱教歹囡仔嘛是大漢。是啊，嘛是大漢。教歹囡仔大漢，閣𠢕閣緣投。都是 professional 來，OK？professional。啊，伊啥物 architect 哈？閣閣大漢，閣好看。個啊！南西美國按怎人佇這邊無開 clubhouse 的？哦，無 exclusive，exclusive，就是叫你莫來。嗯，個啊，無我講比較嘛，閣𠢕，閣緣投，嗯，我毋是講你人講夠了啊。夠了變了。咩嘢咩嘢？哈，總介紹你聽變了好見的。我係爸。欸，你14歲時你爸就介紹你聽啊？無啦，以以前嗰時到 Facebook 聽著聽聽著伊個電台 episode 啊。哦。伊就叫我聽者。伊感覺無啦，你爸頭已經甲我上歲，你爸甲我差不多八歲，四個十歲，哦，較大。六十歲啊。六十歲。哦，OK。對啦，本是咱個 generation 係我知的。我個姐姐。哦。OK，所以你爸聽著，共你介紹你聽的時，是你14歲爾。 14歲。哦哇！啊，你爸無是講哇講臭話嘛？你聽無？毋知應該應該，我感覺應該是伊無聽著別个啊，別个 episode explicit content。我逐逐我逐逐 episode 不是 explicit content 的喎。啊，你咱講了 episode 不是 explicit，咱當一 explicit episode 無 explicit 的。特別 OK 啦，你爸 OK 啦，我聽。所以好啦，你看，你爸對，你你共你爸講啊。我無共伊講，我無共伊講，我無共伊講，我我你就了聽哦。這是無共伊講咩？特別伊知我有我有去聽攏 Clubhouse。 Clubhouse 啊，OK OK。如果大你大共你爸就真。嗯。我無無講我來來來拄攏。你無共伊哇！我翕照相，欸，咱有翕照咩？叫你爸。咱一個予人看。特別你爸毋知我會變，咱怎毋知啦？毋知啊。來緊。欸，你爸你爸你翕緣投。 Excuse me。哈哈。你會記個你的土地無？我我的土地。變啊！啊啊！這個海參有你講。啊，嘛是同款十幾歲就聽聽。對對對，海參我是十幾歲聽的，嘛出來食食滷過。夠我人，我是講你看，少年細漢會使聽，as long as 你爸母贊成你聽啦，予你叫你聽就會使 OK 咯。是講錄音了就較埋啦。無啦，但是伊爸母贊成嘛，可以聽咯，無贊成嘛，偷偷聽咯。對對，成日攏會記住住偷偷聽哦。我是偷偷聽本嘅。住住偷偷聽的。叮當仔仔的。阿摩丹。阿摩丹。跳落。跳落對，跳落到到 Canada 啊，就當佢。欸，咱共八條紅嘅。係，八條你是到 KL 的呀？我對來哦。哦，對來做咩？邊個十個？對來看病人做。哦。了對來看人哦，看人哦。哦，哇！這是八條是到啲 clubhouse 嘅吧咧？是啊。 clubhouse 是你講咩？我翕照影嘅。翕照影嘅叫，咱講翕照影嘅。幾個嘛有？啊，幾個？幾個數嘛有？有啦，啊，咱 photography 咱講就濟嘛，咱翕照影是講就濟。這本啊，講正啊。嗯嗯嗯嗯。了，你其實你去到對？啊，去幾啊？拜三。我拜三對，嗯，我拜過去。拜過去啊？嗯。到時間看咯。嗯，到時你你做南西的咧啊，食咧肉丸的囉。欸，按按按呢按呢按呢久閣無毋捌拄著南西喎。哦。 Next 拜，next 拜個。拜五個。拜五。拜五你去哦，你共南西講啊？會使會使，啊？你共伊講啊？啊，共南西講。無啦，咱咱來咱一人，我是我是去食彼个 hot pot 是彼个烘雞烘雞个。是啊是，攏毋是去食。哦，毋是啊。我去看人的。是啊。我食肉丸。啊，那看我看人的。我食的肉丸的。我欲食頂面肉丸，我欲食下底的肉丸。伊下底肉丸是阿摩蛋有無？買食發菜哦，買。我欲。你提中嘛是肉丸咯。慢慢切，沉點沉淡薄。加小女變好玩嘅。哎呀，對，哎，特別個蛋蛋，哎，actually actually 這上好玩啊！哎，next year 也上好玩啊，蛋蛋。殺龜頭一邊，對對對。對對，頂尾頭殼佢跳起來。哦，你幾時出來？別啊？你幾時到別啊？出來別大媽，大媽。我都冇講來呢嗬，記住啦。我冇得講對呢。哦哇！我舊年我對厝西灣嘛的，然後出來哦。哦哇，梗係乖呢。你啊，哎，等，你見到嘛咯？唔知，嗰了我唔知個。 OK OK，來我介紹你先，我都猜，OK，咱出聲的。一個禮拜豆哥，一個禮拜豆哥呢，一個豆哥出櫃。哦。大家來拄啊做。 OK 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 OK，來我介紹你先，我捌啦，你捌啦。啊，這邊這邊起來，你講你你講幾句話，伊你猜著一聲，你看你你講幾句猜著猜著聲。啊，Hello，食飽未？你講得濟你，你平時我無咪會記名，你問我按怎袂記？OK，我 OK OK，等等等，我予你我予你的人的名，你特別逗。你話等我轉轉轉轉。 OK，我我先予你的名先。啊啊啊！學藤，你特別驚你記嚟啊！我凊彩驚哦。你毋知就凊彩驚哦。我只看到我就笑咯。啊，搞，搞，OK，閣另外一個，嗯，欸，葡萄鏡，葡萄鏡是按怎袂記哦？看看嘛知。十號是有講，敢若有佇這邊。是伊哦。啊！你看人面色啊！你看人面。我看人，我看。搞搞搞，OK。你兩個看。OK，這你知啦，後點阿龍，你知後點阿龍無？阿威魯的是哦。打一間，打一間，打一間。後點啊？嚇！有一個款的啊。後點你知哦，逐擺食到福建話啊。毋對毋對。毋是咩？我毋知啊。 OK OK，好啦，啊 last chance。 last 啊？嚇。家己是伊哦，你條。啊！搞搞，了閣有啊白糖。白糖，佢是食白的那伊啊？嚇！得者得者。唔知唔知，因為就伊猜著我糖。OK。唔知，必須就知。你講我嘛？對，伊是白糖。然後介紹你白糖的囝學糖。白糖的後生是學糖。白糖的的的後生是學糖。白糖的後生是學糖。這間是白糖啊。啊，這是伊哦，是。不是。咁啱就講學糖嘢啊嘛。學糖，了伊的。伊是學糖，學糖是。學糖。白糖的後生。哦，OK OK。你不要啊。OK，然後閣有閣有頭家你知啦。頭家知啊。九三字。九三字食了咯。你話真係知九三字你白嘢？頭媽伊個未食的物件嗎？啊，observant observant。然後個有金刀。是伊哦。嚇！啊，真係知啊！你會記小英啊？一點點啊，一講講是。有，actually 講你讀讀這本 actually，แล้ว個有，就我未講啊，但 OK 啊啊摩多零。摩多零是後尾哦。啊，搞搞搞搞搞，แล้ว個有啊政府。政府啊，真的，政府啊。 Elimination。這是這是真新的哦。咩事？哦，較古本了。啊，你 eliminate 幾多人啊？你看你知啊？差唔 almost almost 出了嘛？幾若年兩個村。這是伊哦。啊，對。一塊怪怪啊！阿咪？沒見你。對，但係一邊怪怪啊，講。哦，你講你名是？你無 poker face，你一陣呢？你是真會，那種白會。啊，我差唔多白會。我阿種講白會。哈哈哈哈哈！有有，我未你是純笑嗎？是婆啊？而家冇啊婆咯。OK，แล้ว啊，個阿妹一個人咯，石西石西。這這是伊哦。你怎麼講啊？怎麼你叫葡萄鏡啊？哦，伊葡萄鏡啊，石西是滷是。欸，那又唔石西？我小這名，石西是伊，sorry。你是豆嘅啦。豆嘅，小這名我我真無識名。 OK OK OK，石西。石西是伊哦。呀，石西，我咧，我什麼名？我 nickname 是咩？你未記？我未記啊！你未記我名叫咩名？伊是 Clubhouse 我來個聽，Clubhouse 我聽。硬硬的嘛，硬的啦，硬白啲葡萄鏡是哦，唔是哦，白啲。帶硬講是用。我未記名，只我唔記得知啊，紅色咗白啲。紅色皮，豬紅豬紅嘅皮。都是 grape 嗎？哦，真的，吹啊！欸，等等，你叫咩啊？佢哋叫咩啊？係白紅講嘅，係叫咩啊？鱷龜，鱷龜，阿咪啊，係咪食？咪菇。啊！我其實佢就是對對對，食菇袂記啊！對對對對，欸，食菇無食著啊咪菇。嚇！我係吃兩粒。我講我吃兩粒，食個 euphemism。你係咪菇啦？你兩粒。都是曱甴嚟啊！哦哦，無咧滑，無咧無咧胖。欸，特別嗬，我其實食太平南西的米菇。我厝邊嘅落啊，有一間賣米菇的店。伊有咧太平嘅。啊，就要當就要當。川冰香。哦。好了好了。伊伊是油油的吧？油油。啊，骨骨你食袂比是緊哦，成個我面咧，骨骨啊。我變回狗咯。啊，成咧17年啊，無法度。所以你你頭一擺來按怎？你會歹笑？袂啊。嗱，這間歹笑啊！佢咧講講嘢啊。真好。成偷幾幾個了啊！好，來偷偷偷無無無，我講我講我講白口聲偷幾幾啊！欸，你到你到底你是毋是到底 Clubhouse 個捌電話嘅？無啦，我真久哦。所以你捌來過啦，本來福建。我 Before podcast 是 Google Meet 的時啊。哦。 Skype Skype 無。哦。Skype 是真久的，所以你捌來過啦。頂當你每是叫。你名像咧？我我無記得，我我我共你講，我 text 過 email 的，就知道啊。你改名無合啊。 OK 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 OK。所以你 before Clubhouse 就知啊啦。你幾時知？幾時嘅聽到啊？講幾時嘅 join Clubhouse？你聽到人講嘅是你 join 什麼？真久哦，我一年較久，一年較久。Clubhouse 一年較久。欸無啊，我講你是是 at least 有。這本是十幾歲？這間？ 10年啊。十你十幾歲？差不多，我無30歲啊。 30歲，準準啊！準準。欸，我拄著該一個30歲的，今年。我的大漢的誒孫仔們是三十歲今年。你經濟獎是30歲啊嚇？無你40，雖然三十啊。活該。無啦，你三十。無啦，你講是伊講，伊講40年出世。你喜歡買回一九四十？OK。所以來當然一人一人輪流講，可能會記啊名個啦。OK 來。 Oh my god！我同你講，我同你講，我袂記。你凊彩亂亂講袂要緊，你凊彩往笑你爾咯，你亂講一人一人，啊，袂想袂到，阮亂亂講。OK，一間 left side 去。這毋知啥物先生袂記哦。啊，OK OK。對對，差不多。差不多，差不多。我講差不多物件爾。 OK OK OK。這物糖的烏糖啊，了這白糖，了這個啊。有糊的，有糊的，我袂記啥物啊。 OK OK，袂緊袂緊。了，這一個摩托性，了這個是932，一隻的，了。你怎麼敲對的啊？啥物啊？紅嘅是哦。啊，對。了，這個是啊，哇，啥物啊？這我袂記哦，這兩了袂記，這三了袂記啊。那想哦，你是啥物咪菇哦？啊。食袂著啊！Skype Skype 聽你久的人袂記面，真奇怪咯，啊，真係玩哦。小黃小黃，我開 Skype 就知啊，攏有相信我。欸，這三個袂記啊。石屎。我這是石屎。無。石屎。啊，金刀。金刀是一個，了一個是葡葡萄。哦，葡萄鏡。啊！伊這個厲害哦，啵，兩個了。我豆豆節讀咯。哦哦哦，你睇，你去你你嘢老母個寫住。哦，佇拄出的啊。哦，佇拄出的。錯工的，講做錯工的。哦，佇拄出的。阿龍。我就冇讀過本。 OK，咱 take 5 minutes 等困。佢有咪困？5 minutes，我揾9分鐘困咋。我欸，我本想，我你食飽未？食哦，那麼出去對食。你嘛煮哦，你？煮。嚇？嘛煮啊！你嘛煮啥物件你好食？你敢食？我買嘛煮煎糊哦。煎啥物糊？烏腸，欸白腸是白腸，欸白腸是烏腸，凊彩一個腸我袂記啊。啊，你白色的是烏色的？伊煎個烏的，我毋知啊。了個麵煮麵，你自家食物件啦煮？啊，煮自家食，了個煮個麵啊麵啊，麵咗叫麵。橋。啊橋，煮橋甲蝦。你讀無冊啊？啊，只我我都厝。啊，養嘅時你讀紅毛冊啊。你厝內人共你講無啊？紅毛個了。無講福建話啊？有啊，我到我大大個呢時我嘛starting 講福建話。哇！所以我福建話是外口掠來。朋友參參了啦。參的哦。了了，你特別你厝人會曉講啦，是講共你講無？我嘛都會曉講的。 Because 是講。較少，比如講我厝家講啊。阿毛。哦。 Even 我 parents 家古早阮是。甲伊食都攏講福建話，阿毛啊。甲伊你爸母，甲伊食都。講福建話。特別你爸母甲爸母攏講講福建阿毛話。阿毛話。哦。啊，我甲我爸母講阿阿毛話，我甲我 sister sibling 甲咱講阿毛話。Except 啥愛食物件時啊，物件了來哦，福建話時啊。好個在，好個在你有通救無淡薄？有啊，我到外口，這就是通講啊。你當伊個，你當伊歲聲差不多咯，較少年就無咯。佢等當今20歲，人10年過後30歲，攏寫閣落久。毋知咯，看你驚咯，望我驚。古早古早大中學時，有時參著人啊。你讀啥物中學？啊？讀啥物中學？哈密。哈密干。 Yes。 OK OK。你咧？你讀啥物啥物啥物中學的你？啊，這是前途。 Too much information 啊，無啦。興語，欸，興都啦，興都。啊，嘛是我我我看過。小咧？小南啊，法里面。哦。唔知啦，細細間嘅。小南。法里面。你唔是法里啦，金毛比山。法里法里。你金毛比山，你上上小妹咯。唔是唔是唔是。橋南就唔是金毛比山嘅 Sunshine Square。Sunshine Square。橋南咪是 Sunshine Square，你金毛比山就唔同咯。你三百多里，你300里後尾啊，橋南。我毋知蝦米喎，對咧，順眼超人啊，順眼邊啊，法林法林勁法林，咁第三個咯，一一一對來講，那邊是巴黎。法林，法林，毋是 Sunshine Square 喎，法林 Sunshine Square 咯，Sunshine Square 啦，這毋是？Sunshine 法林，Sunshine 法林。啊啊，對對對對，Sunshine 法林，對對對，呢邊就是 Sunshine 法林。吹車鏡。都條穩，總條穩，較路較路。哦。天頂位，天頂位，天頂位，天頂位。天頂位人。捌聽過，捌聽過。這名，這名。啊，這名。啊，過路伊。就叫就叫。啊，這是今年有等。 OK OK。馬路有新的名。呢度好似我啲厝嘛？呢度好似我嘅厝。嚇！呢呢棟嘟嚟咩？冇啦，呢是興嘟嚟嘛。興嘟對，我嚟位。我嚟位，我嚟。但我嘛滑車過。我講一條我係我呢位。快我啊，快我。一 cam。你為什麼邊啊？唔是？冇啊，隨便啦，我係隨便啦。你你是 Paralyn ？Paralyn 是到底 Para 嚟。過馬路過馬路。咁你煮人係咩？啊，同埋較濟，同埋較濟，這是 round two 啊。同埋我 round two 啊。嗯。啊，你對人呢幾節 round two 呢？我幾節 round two。我幾節 round two。同埋 round one。哦，round one。 So yes。我對，我做都無拄，I mean separately 成個乜大厝嘛，所以伊收留我嘛，所以我做佇厝。 USD 啊，是哦，收 US，特別收 USD 的。收 USD 哦。 Please change。欸，當今這看當今偌濟？ 4.7啊，你。欸，我啊，我看到人講寫4.7的，我都無，我 4.4.5 爾。如果係幾錢呢？我有紅音 short key 啊。一一冇一是 forex 嘛，叫你是 error 係是你是係你 error Google error 啊！特別我聽人講有地關是4.5控制地關。哇！好寫咯，好寫咯，美國人好寫咯，美國人。是啊是啊，等我對特別個咩咩 key 啦，我都有整過。我對起一落架嘅嘅咁又緊，我到底整開鐳時買買衫的時候，佢咩 key 較懸啦無？你話買較濟？無啊，無驚鐳嘅，OK，我今日 QR code scan scan 你你搭成個，我咪個頭個了呀。十路就啲嘢啊嘛。嚇？無，你咪揼我頭。我用 Face ID，你咪揼我頭。你打我夾刮我面皮打喺呢邊呢。哈哈，有揼我就覺啊，好累，又起來幾粒頭。成個叮當你中國人嘅十面頭嘅。對對對對啊！所以何類啊？等陣我看邊個去後尾看，後尾人食店。我行起來攏共我嚼口，OK。後尾人你看，計了家己都佇吐。哪吐？你袂記一間咩？頭家，頭家你家出去。啊有啊。然後頭早看到是感想，知未？哇！豆我白痴哦。欸，我所以我大伊12歲咧。下不要緊啊。大伊一輪。做老爸，你做大哥咯。了，欸，你修車的 collection collection 是毋是你？還是或者是你啦？咁你食這個咩車高迄個啊小大造車，係咪講去修個 collection 是你啦？嗯。然後啊啊，就是毋是啊，我就是朋友，就是朋。我卡我卡上面個數我咧，我見講是你，同埋你紅兄啊，同埋攏聽到講你紅兄啊，啊微微娃娃紅兄。無啊。有紅兄數咧是 set 這個整個 monkey box 呢，set 這個。哦，你紅色啊。咩咩 rove rove end 就毋知。成日就燒安尼。啊 yes。燒起豬跑安尼。喲，我毋捌看過啊。紅紅色安尼。啊，應該規層安尼飛入來哦。啊唔係。你毋敢數啊，驚！啊，見到見到嘛就使的，見到就使嘛真久的喎，特別我閣毋知，哈，細細漢，等等你按怎？感覺伊按怎？感覺伊按怎？大漢按怎？是我的 sister 的朋友，特別你你按怎你捌捌伊拉過啊？是按怎？當你看大漢了？上看都無變著。呀！啊，按呢𠢕夾。伊聽無著，聽無著。欸，你感你你感覺就使，你感覺你家己𠢕夾無？無按呢掂一個，嘛就𠢕夾咯。伊夠食，伊夠食，伊喙若是無食物件就講話，你試食就無講話。是啦，無就可能撳咩？啊，撳會使啜啜啜。啊，誒，你無食你這做乜啦？cheesecake。嗯，93字啦，後面九三字。九三字是 Clubhouse 甲捌著的吼。 Sorry？ 93字是 Clubhouse 甲捌著的吼。對，Clubhouse。了你較久無有聽過大 YouTube。哦。就是彼個海景線路彼個海景線路的數，because 海景線路 because 大一般呢，有有做本來戲台，特別呢，我去看的時吼，敢若我一人看爾。規間戲台一人爾。我一人看，閣較是半暝掉12點。有鬼有鬼。我講幾個數啊？無，我無我我我我無去管這個物件。啊，所以我一人去看，我說，然後我感覺，然後我 search 伊的物件啦，所以 actually 有誠 generated from 別咧福建的物件，特別呢，是講伊誠濟啥個 subtitle 還是字個了啊，伊無無無咪啥個啊畫面啊有 video 的物件，所以我就無帶進去看啦。哦，video 我人無我無我人無 recording video 的，較是是，我人是聲爾，然後我放一個一個 screen 的喺那邊。哦，所以是到佇 YouTube 的，YouTube 會聽到捌到的。啊？Skype 也是有 YouTube，無嘛，伊是 website 的嘛，記哦。啊，Ustream，Ustream，錄間錄間對。我過去我記 online 特別去 website，但 blog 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 是 blog 哦，還是 website 是 blog 哦，是哦，我未記哦。 blog 成個，誒，特別你聽時，特別你食細漢點啊？你話你講30歲呢？哦，對對對對。我媽都唔會話你聽到咪？我媽都唔會，我開 speaker 聽無 headphone 嘛。嚇，了，就講這個福建話的對。聽福建大哦。應該是都未聽見笑啦，笑到大聲啦。到厝時啊。到厝。佢對你30歲，但係說怪久本來你講聽說你讀 college，because 邊咧學嘅，邊咧學嘅就17年啊。哇！你估啊？我解啊。所以你 college 是幾年？9年前。8年，8年。8、9年前，咱個用 Skype 嘅咩嚇？啊，十年 maybe 哦。11年啊。十年 maybe 用 Skype 啦。哇！11年啊，差不多11年。 Then 呀，11年。二空二空空四個。空四是變空 online 是，所以我 start 講福建話特別無，還未 start 過。online 2004、17咯。啊，到 YouTube 會 stream 咩？但西望是 Hangout 的，我用 Google Hangout，Google Hangout 係一個 button 嘅，我一頭啊。Actually 是 stream 哦。我只阿拉木的，一個有新的 function 的，咱個就用。對對對對。他到彼個就是有一站的時候，after college 時啊，我感覺到哦，我 timing 到未去啊，我無聽。暗，真暗。啊，小王，別。嗯。時間越就嚟人誒，無教啦，這出去賣講賣。哇！咱這個歷史啊，對。我別人知。對對對對對。鳥位出來。嚇，過生鳥位的。當今咩？當今嘛是哇。9點。大波個，你是幾幾時間間用 Clubhouse 呢？哇！係啲走呢，做 recording 我買啊，我驚。就我。定住人講 photography 是 photography 是食杯啊，3點4點對對對。伊是燒樓國東的攝影機。講嚟講3點4點到八時，你就怎啊？你困醒困了後係識諗車。對對，啊，撳配咪聲咯，撳配困困咧嚇嚇，個請起來。一間一間冇困，啊阿龍冇困。阿龍啊，佢講。 Premium service 咩？會使 call 你呢？特別你特別按到，無特別你特別按到。按到，會會會。無啦，伊伊會伊會 qualify premium service 咯。 Maybe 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 撳配會可以咯。啊。撳配可以。你你未 call 啦？我未 call。 OK，來，等下摩托輪的事。摩托輪按呢講，我舊年無來叫做人笑，好嘛？欸，我去成個面上講起檔的事，是不是？我成起檔的，有人夾舊年的事咯。你你就見了靈機啊，後邊啊，靈機，靈魔，靈魔。欸，了了，你你聽是是十久啊嚇？哇！十久聽是是空空六 06 07年咯。啊，無過50集，嗰是100集，無過80集，哈呢？哦，無過85年，你看咯。嚇，我都毋知幾年啊，還是還是本袂錯無，甲了本袂話。你按怎按怎聽聽著的下邊咧福建，頂到佢無。到公司做工夾銷，了朋友講你按呢夾銷，你應該去邊咧福建夾銷。哦，所以你朋友講。了來到調個別路。哦哇哇。啊。哎，朋友啊，伊介紹我聽了，伊我叫伊入來，伊就莫入來。真濟你看你就，真濟朋友介紹嚇，你介紹 original 的人毋敢來的，了了變做予人介紹人入來較夠。了後，佢不要緊咯，伊拍你廣告，喂，這叫啊，伊啊起名講咩咩咩。哦，伊共你講，伊共別人講，你去倒會講啊。變廣告喲。哦，伊就是按呢，一人團一人，才會才會成功的。啊，像大力燒。喂，你來講啊，你按你按哥卡梅袂三文分的哈。 M 2咧，M 2咧，M 2咧，direct sales M 2。 M 2對。無，無賣酒塗跤藥水啊，古早卡梅啊。有，你捌拄過哦？毋捌。哦，那個 demo 你出來你共講，欸，看看，後尾看會，我毋知喎，後尾塗跤，你睇下，樓頂的塗跤，你睇下，佢規間樹共咱免招。你有法在間的塗跤成個白哦，你睇嘛毋知我家賣。你對去酒家規間樹啊，買啊買啊咁時。無咩清氣的啊，該講你。那垃圾車無清氣啊，買啊買啊買票啊，讀好濟。誒我。就是很濟年我做幾年我本袂記啊，伊 number，15、16年啦，無過100隻的咯，無過100隻。你 Clubhouse 是咱的 second life 啊？啊對對，Clubhouse 是我的 second life 入去就對的。早早就有了，予你 invite，後尾我是毋是講，哎呦，哎呦，閣加一個我剛才 uninstall 你知哦。後尾有一陣時先拄對啊，問江佩，欸，江佩其實做 recording，啊，江佩就問我，Hello，摩托林，當用 Clubhouse 了。哈哈哈哈！install 入去啊，哦，原來內面佮佮了老朋友到內面。啊，這濟啊，恁九三二上上有去啊，豆家不有，你葡萄家不有，啊，這間不有見到。你，這間不是 second life 的咋？啥物 life？你 clubhouse 是，你到 clubhouse 來是聽別人方言講，還是你到佇 clubhouse 都揣著啊？我是知的，我就知的。我知，所以你是到底別人福建的是？其實我去 clubhouse，你是講我錄音是聽著啦？啊，錄音時聽著，我我走我袂記啥物物件，我閣是先咱 COVID 的時候咧聽。了聽著。 clubhouse。然後我一 clubhouse 哦，了講一，了毋知啥物啥物啥物 episode 伊講一禮拜六，哦，了後尾我去 download clubhouse。哦。我嘛去聽。哦，我頭一個通知有 clubhouse 來，我頭一個有通知。 Romanization 的咯。哈？嘛是 romanization 的咯，通知講一禮拜啦，有用 Clubhouse 叫人去 download Clubhouse。啊，好。上個是咱的 class。啊，咱 class 啊，咱都欲過做一個，咱有 replay 啊。我頭一個，我就學著 Clubhouse，我是笑著講，Clubhouse 其實就是咱邊個福建來的，咱人 Clubhouse 網絡只來講話，咱講17年以後，特別我就想著頭一個我是欲通知阿龍先，因為我聽著講，這個 platform 真好用來推捒福建話，然後我就通知伊先。伊當伊個老，當伊較老早個咯，當伊共咱家己開家己房間嘛。哈對，對，佢是 fix 的，阿玲拜一開，咱人使拜四開。是是對，那變做老早咯，反正無無啊無錄音通講。啊是咯。然後，而且 after that 伊家己有 auto play 東西，唔係你 replay 就是大爽啊，都真用啊。 engagement 上個對，engage 較用。有 yes。古早艱苦，古早真少人嘅。有來咩？有來就無來，我來幾兜伊個阿妹咯，阿轉掉。 Clubhouse 是啊。有 Clubhouse。 Clubhouse 有一直在暗的，一直在暗。我一直暗，我不是一直暗的。然後你有困困了，你做工是一直暗一直暗的。啊，金配金配當伊伊伊收單。我伊本教喺 US 就入來，喺咩啊？無保險店。對，保險店來講到。伊逐擺共保險店阿三馬西人講的，較換。哦，記得。嗯。你講到咩？哦，US 啊對，頂得。講到3點4點有啊。哦。嗰邊村講啊。你免做工的咩？啊？你免做工的？我我就叫做工的。我你免做工的。係啊。你閣講話三四點？啊。咦咦咦，少年。那邊錄音伊閣袂喎。哦，錄音閣袂喎。你個名稱會算咗。查某伊會查某伊。我到名稱會困講話。你 Clubhouse 嘛？你你我來錄音的時，你會使用 Clubhouse 本的。我到底 Clubhouse 有開嘛？免 official 啦，聽你寫就會啊嘛。 official 嘛，硬掉的咯。欸，有一種東西，你手硬掉你電話啦，硬掉你啊，對對對。對對對對。啊，等我看，我好像我成個欲使欲出。啊，你我袂啊，就就濟人啊，逼情，就這了，我嘛傻對啦。你下你清無，你熱了那邊。嚟。啊，你看借阮借。啥物件？無講聽我上話嘛講嘛。哦。哇！我想去接去就對。他咧水女特特咩？水女無來啊！啊！阿多阿多阿多。阿多阿多水女是，伊是，伊是伊伊是暗暝放工啊嗬，對那水女是伊開夾頭說，當今甘配伊，because 甘配 big season 是啊做極中秋，所以伊做正一一月餅，所以當今月餅較尾有可能對來較參咱一下啊。嗯。係係物件？我講做極，伊講無做餅啊，做月餅啊。哦對。對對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 ，做做誒，咱有講極本啊，做極。有，唔知講嘅，我講起來講過。無啦，這字啦，咱福建話咱無講極嘅。啊，食極。啊，食極啊。雞女糕。雞女糕，雞女糕是。特別雞女糕是另外一種物件。哈，雞女，哎呦，無食到雞女糕啊！雞女糕是桂布魯那款的。啊，本身買著的。哈，圓圓的那款的。食船的。哈，伊頭前伊伊頭伊。啊對，食船的款，頭前尖尖，伊一角尖尖的款，伊寫一 heart shape 特別無咧 dip 落去的頭前。我真久無食咯。金粉是桂布魯，哈。對。對。較較較生的無遐結啊，較細塊。桂布魯的皮外口較，桂布魯的皮，伊外口較較軟淡薄。伊內頂較濟糖，毋知？對。伊會較咔咔淡薄。哈，特別伊食食食較咧較重內味的。欸，這欲啥物都差毋多像。雞女糕是去吹，有啥人用遐个成個一支按呢款鐵線拍一擺，了後去吹。拜天公的時特別用這個吹雞女糕的，了伊出來時白色，你特別用紅點，按款點紅點大佇面頂，予伊。欸，彼个無像。無，彼个是米糕。毋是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 ，伊雞女糕是吹的雞女糕，吹的雞女糕。伊有伊有一個紙按呢，伊是淡薄像馬來糕淡薄按呢款的，彼款的。伊吹的。哈，遐白糖糕，伊無，伊閣是伊淡薄像馬來糕，伊伊無呢，白糖糕是淡薄稠味稠味的，伊成結，伊對，伊成結。鹹的，鹹的。是鹹的，甜的，甜的，甜的。伊是吹的，吹的雞女糕，淺淺的，淺淺的為是伊淡薄。欸，你講你拍兩個物件吼，伊是毋是像個 spring 按呢？按呢，然後你個 whisk whisk。人佇賣講彼個古早的彼種的雞蛋糕嗰種是啊，吹的咯，吹的。兩種咱另外一種的雞女糕是白的、糊的，對。油誠肉彼種的嘛對無？啊，對對對。你要做？我有做。哦。我當今吹了燒的。你去揣兩項較糊的雞女糕，佮吹的雞女糕，予人看。你攏對方面摩托輪看，按怎食彼個法國包燒肉？哦，我捌聽過到佇 Clubhouse。啊，你這個是鋪的龜布魯。啊，這是。龜布魯哈。鋪的這是。伊逐逐項伊有誠濟款的伊無相。對對，有那個金魚的，我會記得金魚的。對，這龜布魯。劍魚的。一碗湯一碗麵，一碗麵，一碗湯一碗麵，一碗湯一碗麵，然後你夠講了，你有做咩？我有做啦，我有做。哇！了了你拍，用手拍，用手拍，對，用手拍。拍滑，好白白啦你。了落來落來落來補的時，落加麵粉落去攪伊，攪伊啊。哇，閣是攪啊咯。對啦。我是無阿文，sorry，我是小司機，無阿文。我沒有啊，伊沒有我食嚟啊，沒有我食呢。哈，你講來食法國包燒肉。哦，這個這個是啊，阮我我的媽的朋友，阮結大朋友，逐擺拜了去講，法國節日，閣是節日，閣是春法國嘛，後無就春燒肉，啊，爾物件咯。了。咁咧，大做做做過做咧大日子啊，物是拜啦，是。啊，拜天公啦，閣一個這種物件拜天公，個拄著閣是拜公媽，你毋是是會拄著做節做儀式。了，彼物件春，我嘛舉法粿，了有燒肉嘛，了嘛很鹹，了。2 in 1 漢下落喙食咯。了淡薄鹹甜鹹甜，閣有肉味啊。我若說好食本，你是係成個 sandwich 的頂面，花粿下底花粿啊，夾小肉還是夾落地呢皮呢呢？無啦，一片花粿一片小肉哦。了閣油油，閣肉油肉油切切。我若說好食本啊。特別有人講啊，無好食，甘配食，伊講伊講，伊講伊毋講吉利，伊講我無感覺 special。哦。有人感覺遐呐。了，伊講伊袂感覺到伊的 mixture 是按怎的味素，特別我食著像講有鹹甜鹹甜，了閣有肉味，閣有草味，食了俗啊。嗯嗯。這個是脆的。啊，這是脆。用來滴的，係咧，拿袂按呢款脆。哦，用滴啦，哈滴啷哈。啊，是這個。點心的蛋，點點。哈哈，對對對對。真的啊，會啊。我厝燒有兩個啦，兩個我阿媽斷落來。你使去人，你真正袂係予人漢堡的時個來。無，這是啊，擺天公司有做的。哦，伊會伊會滴人啊？無無，啊，這滴人是你去遐個買半碗的店。半碗店。哦，閣有哦。你俾呢邊講。你俾呢邊講。你做米糕食，雞米糕雞米糕。誒，這個脆包，叉燒包。叉，哎呦，我根本米菇米菇使吹。啊！我未欸米菇，我毋知怎做的米菇。米菇按怎做的九三字？無。哈？叫較大愛啊？米菇。你曉做大啊？啊不，你曉做米菇？米菇。捌做過？我無學著。哦。我係意思袂使。較較濟人是係意思啊，較咩？較咩？嗯。特別伊伊的味素佮伊是有做清茶，有清茶，大較芳咯應該。啊，伊芳個是芽吼，芽花椒。哦。伊伊米菇比較你，哦，米菇味啊？有，最無米菇真無味。啊，有味的。米菇我是味 yeast 的味哦。伊像水水啊。啊啊，無啦，倒落水水味，你食臭酸的。你臭酸的。無無無，你無你，伊伊伊水味。哦哦。你食花粿看無水味。花粿有，花粿有。哦。比講我的啊，我的 friend 捌做，我的 friend 的媽個做過，講食來家己做啊，所在就哦有遐著水的，來大個知。我會記你講你去共你朋友度肉度著出來，是是你？無無哈？你共你去朋友 help 你朋友度你肉還是度著你指甲，度著你酒？哦哦，無無，彼個是我的。我你朋友度著酒，你去 help 伊。浸雞度著酒。哈哈，了你去 help 伊。啊，咁樣咯。啊。浸雞咯。係隔，係唔知隔隔學著按怎浸雞咯。哈？下晝咪講多邊學浸雞咯。哦，當佢曉答無？你個阿老下戲啊，阿老。阿老你你 jet lag 啊？啊，jet lag 就，昨暝就出段 jet lag。你點使清楚到這？一點鐘啊，一點鐘嘅。所以你平常時是3點半睏的。哦，同佢三，哦，同佢3點八字咯。哈對，我操，3點半，等於說是我是2點半，所以我就愛睏了。是講我菜都無欲出，所以我袂。你電話計嗰時候？對。所以咧，一個欲去佗位個？對啊啦吼，這個對啊啦。這邊你個誒？你無去佗位啊啦？無啊，你個你個啊？我欲去 shopping 啊！我你哦你欲哈？來講下你欲買啥物件？走對哪是？我欲買滴仔機，我買滴仔機，彼個彼個。阿媽有來嗎？阿媽有來。無猜對啊！彼茶米粉的滴仔機。啊，買咧滴仔機。哦，甜的，甜的，無伊無甜的，鹹粉鹹甜鹹甜。啊無，伊店。我愛我愛。哈，對。你去店內買，你就共講愛甜的，就是予你愛。你家己加，家己煎。加煎對。欸，你毋知抹油還彼個？油腸，我買一包油腸就大包。油腸買有通買啊？我通買啊。油腸是越南的油腸，無仝款的。哦，我的本是，I think 本是越南的。咱的油腸較好食。嗯。老板買咯，吃老板上有啊。哦，小肉。咱去食小肉咧。這頭老板上行。特別我哋去幫菜嘅去。我別，我咧做。好，OK OK OK。幫我，我這邊邊度。 Second round 哈。Third round，哇！我們去七條老闆山來去，你七條老闆山，這個好啦，because 你 capture 的伊個，嚇？去食燒肉啊，食玫瑰啊，去萬山去行。我知。一切，你曉鬥？你曉鬥啊？伊可能鬥你八條啊！誒，叮當你來是毋是八條？你攞條我無學先學嘛？叮當你來是，我你未記啊？係咪條魚啊？你是條啊？Before 我學你八條。我叮當頭頭是 original 是。條的。阮是條的。我未記本啊。欸，我別，我使差唔多欲出啦，咱會使收單，咱對去咧厝。啊，然後對厝了是個吧，幾啊一點鐘後去七條老闆山啊。個有。OK OK，所以但是當今咱轉去，欸，攏無食了伊個哈生個咪是。嗯。啊 OK，我收下食啦。我未食一食了，對，我未食我物件，了我欲去放屎，了時可能我接落來聽，人當嘛一點鐘的嘛，過半點鐘咱去七條老闆山見，OK，等陣個見拜。哎，當然就去錄音，嗰啲嘅路位。哇！當今我行掉去七條路的萬山了咯，我行到兩粒毛毛。個穿 mask 個穿，特別為了人誒，欲錄音，予人聽好聽好聽聲，是予人犧牲我家己的誒，這個面水。但這邊呢是無面呢，行到兩粒毛毛毛的毛，直接落去行。人閣怯死。我剛行過，這是紅光暗，大伯公暗頭前。就使這是啥物暗啊？大伯公。大伯公暗頭前，七條路彼邊的。拜拜。啥物件？哦，這邊就是七條路萬山了吼。哦，按來先。拜拜先。七條路萬山咧，當今，我係聽到聲撲起架了落海去咯。當今我來直接來七條路萬山了咯，假人看到我，連我聽我的彼個。真係是真誇張，個毛毛個啊個大機。邊個飛過15數？係咪飛過15數可能？等當今，欸，這陣啊，到大聲哦！或者我穿彼個數，我穿 mask 嘅數。了啊，咱看到阿龍小英。我放予攏聽話。放予攏聽，這個聲，七條老闆山的位，我當你行。我想講，我無咩錢，七條老闆山到這邊咩？是啦，後尾咯，頭先食唔食？哦哦。哦，這是娘娘粿啦，我帶去看娘娘粿的檔，我去聽看娘娘粿的聲。娘娘粿的聲，我最後看到有粿麵羹啦、pulut inti 啦、啊，淡薄烏冬啦、切粿、高層粿啦，有 pulut tatai。就欸，你有食食啥物？那 yellow 黃黃紅。哦哦，你比過來吼，無毋是？這個啊。無你白色的。白色。無黃色、紅色、青色。這番粿啊。番粿，番粿是紅的咧。哇！我這加較好聽，我去落著。哦，炒粿角，我食炒粿角。燒包、蝦線、肉粽佮紅菇。我去看伊个，我看見欲食伊个炒粿角。我聽炒粿角的聲者，聽著炒粿角的聲。阿三來是冚啊，當伊開咗對啊，炒粿角的聲。粿條鹹辣，炒粿條淡。欸，我的 mask 冚咗，我聲布布喎。我頭 mask，我是有一亂嗬，我的有一亂咧，我的面是只吸屎落去咩？你個我的 mask 個除咗咧，嚇對。包嘅啦，我尋找啦，我佢是咩價？佢是咩？好啦好啦，四厘半四厘。啊，嗰個煎鵝咧，係啊。我小學時候。哎呀，對哦，嚟啦對呢，包，煎鵝啦，紅包啦，係佢嚟，好，六個啦，嚇？哎呀，有時三個半，來四個。同佢就是切掉落來，萬歲咧，我想要食炒粿條啊，夾。我要食炒，因為我要食欸炒粿條好食哦。你我邊都好啊。我好咯，我好咯。關咗。係，得冇問題。ทันตา可以啦。炒粿條聲，我唔是炒粿條，我要食炒粿條，特別假咱無用就買粿條。我愛食炒粿條。欸，我愛食炒炒炒粿條好食先。啊？炒粿條好食。會使啊。我愛食炒粿條，你食學咗好無？然後我看到我甲我甲我甲行你路，because 我未我係。我係驚嘅，驚驚你。係你上面豆嘅啊？菜包。哎，OK 嘅啦，好了好了，夠了。咁我愛豆嘅較濟。 OK。啊，食，哦，唔使你食豆嘅。嚇。食豆嘅，食菜包。番椒。啊，愛愛愛愛番椒。愛食雞卵鴨卵。啊，雞卵啊。喲，佢攏聽會聲。我面皮啊，搞到啥關阿放介紹咧？嗰個無面的樹，綠色的樹，較芳。這是嗰個卵，無，嗰個豆嘅，嗰個菜脯。家己芳的好做。我以為我聽的聲，我聽炒的聲。啊，看好了呀！因為我未食過，我未食過，你甲我食甘蔗。啊，就使吧，你甲買甘蔗水好啊。OK，炒我的啊。上啊，大無啦。因為我知味道豬肉是是毋是豬？有豬油哦。啊，芳。係啊。哎，你捌有抱？我愛捌，加捌有抱。只芳。豬油成成的，我做啊，yes，extra crunch，哇！欸，味就無相的，對。啊，哦，有影。安怎伊伊較伊袂掉？啊，袂掉。你菜油炒較熟啊？哦，你炒伊伊炒伊伊規格你會拉就伊較伊較硬啊，較硬較好炒。煮食人有會知。啊，我味著會味我會知。because 我做啊土豆粿的時，我家己我有買豆油來做土豆粿，所以味著會味。耶！哎，嗯，較較芳。啊好，你哪这边个？哇，クルクル，是無哈拉クルクル，是啦クルクル，是哈拉比較。嗱，這咪叫做啊，夾生嘅咯，無面。夾生嘅嘛。嗯。即係一轉一做又係一做一把油破，一加零加零，咁出油淡薄，然後來炒伊會炒幾角，對。因為伊煎袂了，甲袂生油汁。哦，對，伊無會叫空氣的，伊生油，伊炒油膠。炒油汁。啊，就又有心茶。嗯。啊！你 TikTok 咗嘢，炒幾格咗？佢幾格嘅熱菜啊？無，格人油，無地工哦，你放工對去嗰度做。無所在啊。哦。咱從大是白啦。啊。因為這個欲吹欲煨啊。啊。烘才對啊。玩燒嘿，炒豆油。我就每把叫 project，我味著把油味。菜包啊！哇，頭家個水又白白，無食人嘅。來，哦哦，來頭家。水啊！莫講我啦啊！啊，哦，袂要緊。嗨，仙湖。啊，這炒幾格？啊，對 ASMR 對。哇！我是聽啊，曉我白先放來聽，我就是流汗。呢個就啲炒咧，啊，白油婆啊，加汁味。哦，這是大盤咩？不加菜脯，加豆芽。你捌食過這個？伊個？未盤啦。是啊是啊。我可以我包就伊人啦。啊。無無，伊講係別人。我可以我包就伊人啦。我成看燈飛去，成看燈飛就真差。我吹到有未？我我落車叫我電話，假咯。一好，你在到底迄個車，鹹鹹咯？你看，伊到底車迄個地啊，落啊落去啊，伊到底係咪會掉？哇！我的這落伊面磨個了，有個叫龜甲皮啊！這大盤咩？呢個冷嘅，伊個拆規格咧是 M 19號，M 19號嘅蛋，了3塊4塊，4塊半，鴨卵4塊半，雞卵4塊，哇！嗰是什麼？8塊8百八個八。哦，個金蕉葉子。沒有兩個，個雞酸攞嚟做啊。你胖哦，來我教你行，我教你行。400多磅，到了4塊了為止。感謝感謝。感謝。係啊，小愛叫教你行。 OK，伊個伊個教我好，教我人行伊個。教我人行伊個路線，其實閣是誠蛇的線，所以當今我聽彼啊這翻山的聲，啊我看著啊樣，這樣揣著桌頂啊，就佇咧杜拜公的邊啊，以前說我當去杜拜公邊啊，迄倒位，我有通聽七條路翻山的聲，我咱加行兩大盤會插過甲大大盤過來這邊嘿，所以阮這邊就會食啦。哇！Oh my god！哇，變小白了！變小白，小白唔對啊，快卡快手。我翕小影，我特別翕小影，成日同我幾多啦，佢攞這個炸蛙麵，彼是炸蛙麵啊！閣有炸蛙麵，閣有。柴胡啦，龜阿爸龜頭湯啦，very good。哦，我翕翕一條得了。來先。哎，等下。來。來。你你買？你買？啊，翕阿爸，我等於翕小影，這是四果湯啊。啊，咪四果湯。啊，韓國。炸蛙炸蛙麵。哦，娘娘龜。OK，當我食，我欲食，我就欲燒大者啊，然後可能個食不落。但我晚上你行是誠俗哦，我聽到聲個了，巴士啊巴士對面聽到聲。OK，當佢接唔夾聲，我就夾轉來落。啊，同佢往十八了，我接去方面啦，我自己先嚟聽上來出條老闆三對嘛啦。來來來來，看我我係冇啊。你俾我補哦，你俾補哦。呢個結果嗰個一張咧補咗小刀咁樣。然後同佢問，因為這是介紹我拔刀去哦，我介紹特別見面來就特別嘢咧，你整整整。誒，出名喎！我喺見咩你咧整哦？你哋都走去講啥？紅公仔，無，一聲無聲。一聲無聲嗰種。沒有，還沒有，我包場。來，咱啊，成交成交，你是啊，你叫咩名？L 九唔是啦，嗬。九九九九是九九九九是咩啦？蘭椒大機嚇。 LCDK 出，歹勢是講 LCDK，變咗學嘅錄音是講蘭椒大機啊。啊，嗱，你你啊，總介紹都聽邊學嘅？啊，鄭虎介紹入嚟。哦，鄭虎這是 before Clubhouse 時有來啊，是 Clubhouse 時間入來？哦，Clubhouse 時。哦，Clubhouse 時間入來啊。嗯，OK。然後當叫你要參往去跟你 drive，跟你 plaza。我對厝送回先。哦，送回去做工啊？啊，我送回買樣食啦，送物件。哦，OK OK OK。你別等者咯。開巴。我開巴，你話你話，誒，你這啥物來？哦，這是 ionizer 來。日本日本 brand。你白驚死啊！這間。LG 大大機的事。你白驚死個驚小刀，面個 ionizer 特別是個頭嘅。 Apple 其實無來，馬上早起。頭一人。哦，頭一人，頭一段個第二段。頭一段、第二段無來。我早起無閒啦。哦，我想講你驚小一人驚死。無啦，我都毋捌女人個嘛。欸，你頭一擺拄著幾多人呢？我頭一擺拄著真正咯。哦，頭擺聽聽聽啊，所以你你捌學堂啊？捌。學堂白糖捌啊？頭 mask 係加頭。啊，頭 mask 嘛？頭擺我看到去頭 mask。哇，幹哦！哦，來翕相影來，搞翕相。翕相影來。假裝翕相影嚟。哎呀，我我我搖。冇冇冇。斜撐嘅。嘿，冚到啫。不要緊是，這毋是歹勢，這是落水。明明嗰件是落水，你看我笑人安尼穿嘅呢。我若是講，我若是感覺一個真嘅，但是實講我是做做阿咧學術了。啊，毛毛。對，我個誒應該後尾插諾基機就啲咧，你學機就插到啲我後尾白白去插諾基學機插掉。OK OK，再去坐啊，我要啉水啊，去坐。我來啉水，我就水。OK，拜。啊，未打嘅，要一個人咧小毒嘅咧。啊，我啉水就成，我聽成八十嘅聲。後尾後尾未參加。我我講嘅物件無無使，袂使學咧。我 edit 掉去啦。無事實我都，伊愛愛蝦米事啊？一直撞都是無一個來嘅。掉到長益啦！誇張啦！長益啦！我係長益呀，面個外面嘅切。冇啦，小學，這在放嘅哦，這在放嘅哦，唔係我買 edit 啊，我冇 edit 啊，我冇行啊，我冇講行。你哦面甲外面係你。講就是人講本你嘛，對，面甲外面出啊，面面面可以成去哦。欸，等我拍多上班，我壓袂落，我壓，我哋講。我咁多，你未記得他啦？三點啊嘛，我三點我是摸咧，我拍多。媽，你去你去你去 upload 啦，你去 unload 啦，嘛？啊，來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 ，我過了湯了，好食好食哦。阿爸過了湯。欸，嘛呼機欸。啊！ OK，thank you 啊。啊。我起檔者。無愛愛起檔啊，愛愛起檔的。你睇入來睇笑啊！啊。有放風乾無啊？無。我哋點解揸車？我無時間呢，咩大？我本來就講，含只水大愛3箍一隻包。欸，特別一包3箍是便宜喎。真大包，大包喎。真大包。我個個人都是講便宜啦。知你被八嘅時候，你我知，無講被八五六八爾嘅。我無啦，五六八爾，我才貴啲。我個月1000爾，1000才便宜爾咋？特別有影便宜哦，但是你若是有外國人來講的話啦。那是伊是正的啦，那是伊是現價，現價，伊現價 OK 咯。我現價我個月 at least 8000嗰度。8000，at least 8000啊！伊是現價啊。咩年紀？啊？8000，8塊月。這兩1000，當然當然1000。 8塊月多了。當然這1000啊。 1000，哪一個錢？個月個月只隻講嘅珍珠奶茶，嗰粒是5、6千嘅。喲，貴死一隻牛咧！講5、6塊，我冇冇，有幾隻年頭無？哦喏，5、6千。這個哦，這個有海起來無？海啊？你無？你海啊海起來無？我海起來哦！你海你海起來無？起來無？海起起啊！海起起啊！你浮起來無？你嚇？你浮起來無？我係浮起加落去啊！Processing。浮起不得落河。白菇，白菇，我得落河。欸，咱特別 translate 學啊，豆哥的豆哥 translation。咱咱就無按 immediately 有咧，大哥你講話啦，我跟你講話啦啦。哈哈哈！問講叫我啦，問講叫我啦，問講叫我啦啦。你問看，欸，有哪那會朋友跟你過啊？我識你，我識你，我識你。人啲就俾梅啊，等陣。係咯。啊，咩啊咩啊咩？冇咧。咁佢直接 at 以後，一一直就就成隻咯。Kenapa tak tak habis makan? Tak sedap. 加這人嘅。很飛啊。40千啊。41千。41千。 Maximum？那 maximum 咩啊？我沒食過。欸，我識就是550， 551。咱還未到彼个 limit。 551。 51。哦，有聽到啊？今仔食飽咧，大大大大，我夾心罐頭，啊，毋是心罐頭，我夾食。那就我欲食好了。你擺。欸，那那那，伊敢食多邊？我你個禮拜啊！我是不是阿拉？只要發生嘛，就較快。咩㗎？啊，邊個煎米菇咯嘛？哦，攞米菇，米菇個了嘛？轉，你阿咪食嘅？我超兩粒。你講嗰啲就成啦。How many 米菇 are there in this picture？兩邊困嘅話，一米菇。我開去倒底。我咧。我踢掉咧，卡橋去。你米菇小間吸咩？啊吸掉。我吸咗出來，佢我食唔掉。你是你叫你啊？呀啦，like me。我呢部呢部。白白。我真係黏啲嘢，我唔敢喎。無無無，伊個是這咩？Pacific。哦哦，明咗你啦。哦。我是上邊。你乜？誒，你裡面是計爽嘅，手計計爽嘅。就是咯，嚇！Apple design Apple design 這個電話嗬，背後咱舉用，你嗰個係包包加咧，這啲普及加啦落開嘅咧。我係是阿部 Apple Care 服務 OK。我非常之得。嗯，我冇。冇啊，阿幫人激啦，我自己設計啊，自己設計。 OK，I think 啊，我都欲去車的頭啦，我有哪行去？哦，咱嗰啲落咗過啊，OK。感謝，甲阮出一個食食嘅食會，我把普及落海嘅了，哎呦！你欲你欲對啊吼？我對嘢食嘛，我對對。哦。你欲食煎魚？哦，車啊，是啥物？還是給我是的士？咩咪魚？錯大巴剎，巴剎嚟啊！我咪行到邊食啦。嗱，你下位看嘅，看個個未薄薄，係啷錯落啦？真語嘛了，搞外標小地上。真語，真語，哎呦，recording，哦，too much information。咱都無講就最，嘛做我 edit 啦。就三個名啦，就三。有萬人頭。嚇？萬人頭回來做咧。哇！168。佢後尾餅哦。後尾餅。拜。我無我無我個個機會記得咯。明年啊。誒啦，因為我咪追咗買個餅。 OK OK。我落嘅，我落嘅。好啦。我去卡拉 OK 來招路。係，喂佢。我招路卡拉 OK。係。講嗌。我一嗌其他嗌哦，嗌叫。是是是。啊，揾啊。拜二名。拜二拜三名還是拜四名喂？OK OK OK。拜拜。啊，卡拉 OK 我人是啊，上尾去拜二名，拜三名尾去啊。啊，去拜拜保庇者，這個就使去拜公者。當佢這邊是攏聽到拜翁公阿媽。哇，阿媽萬山又是較亂就無啦。對就愛翕相影。這攏是落去全世界，規個落個啦，你邊頂水水物件共伊翕個了去哦。我聽街路邊就是伊，街路邊的位，當今我是到底七條路，嘛啥特別。我 usually 我平常時是切，欸，平常時還沒穿呢，銀川。銀川啊，點啊？啊，usually 我是去，啊，點我七條路嘛啥啥，這是小巴位入的我，較濟是。哦。哇，stereo 聲較好聽，我人獨對放就對咧聽，我放這，比如說放 stereo 啊，它就會插幾格啦，啥物物件個啦。我西瓜，西瓜 B B，西瓜是 B B 打打，那咪叫西瓜咯。當今咧，還是去行到底車啦。哦，我看到 First Avenue 就咩頭條路，看起咩就是頭條路，哦，就七條路去到頭條路啊，是唔是？這是頭條路咯。啊！直直嗱，落落落落落，過來就是變咗七條路。七條路叫咩路？Seventh Avenue。哦。欸咧咧，你唱歌嘛唱咯，咱個咧，你做咩頭條路唱到第幾條路去啊？頭條路出名是新光彼帶啊！啊！欸，我看到你 hotel 了。啊，Citadel Express。OK，大家來接車啦！感謝感謝各位聽眾嘅收聽，這禮拜。較特別淡薄啦，我有時就對檳城嘅街路邊會行嘛，然後。但是欲受打入車了，我驚時間上個是欲去，上個是欲去彼个，我欲去佗落啊？頂我欲去彼个。啊，我閣趁坐新車你知無？我閣新鳥房，閣新鳥車坐你知？我啲咁嘅 OK，感謝各位聽眾嘅收聽，下禮拜咱來收聽，我哋再見過。啊，這禮拜嘅錄音加這邊先啊哈。stereo 就欲穿 headphone 時聽聽著 stereo，感謝大家，拜拜。拜。